আজি আমাৰ ভেকুলী বিয়া। এই ভেকুলী বিয়াটো আমি শৰণীয়া কছাৰী জনগোষ্ঠীয়ে আমি তাৰমানে বস্তু এই হেৰি কৰোঁ, এই ভেকুলী বিয়া পাতোঁ আজি। ᱥᱟᱱᱟᱢ ᱠᱚ ᱡᱚᱦᱟᱨ ᱜᱮ, ᱟᱨ ᱛᱮᱦᱮᱧᱟᱜ ᱤᱧᱟᱹᱜ ᱱᱟᱣᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱨᱮ ᱟᱯᱮ ᱥᱟᱱᱟᱢ ᱠᱚᱧ ᱟᱛᱟᱝ ᱫᱟᱨᱟᱢᱮᱫ ᱯᱮ ᱠᱟᱱᱟ᱾ ᱛᱚᱵᱮ ᱛᱮᱦᱮᱧ ᱢᱤᱫᱴᱮᱱ ᱱᱟᱣᱟ ᱵᱷᱤᱰᱤᱭᱳᱧ ᱧᱮᱞ ᱦᱚᱪᱚ ᱵᱚᱱᱟ, ᱟᱨ ᱚᱱᱟ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱨᱚᱴᱮ ᱵᱟᱯᱞᱟ᱾ ᱵᱟᱨᱭᱟ ᱵᱟᱹᱨᱰᱷᱟᱹ ᱨᱚᱴᱮ ᱟᱹᱰᱤ ᱨᱟᱹᱥᱠᱟᱹ ᱛᱮᱦᱮᱧ ᱠᱚ ᱵᱟᱯᱞᱟ ᱠᱮᱫ ᱠᱤᱱᱟ᱾ ᱨᱚᱴᱮ ᱵᱟᱯᱞᱟ ᱠᱟᱛᱮ ᱫᱟᱜ ᱦᱤᱡᱩᱜ ᱠᱚ ᱟᱥᱚᱜ ᱠᱟᱱᱟ ᱡᱷᱟᱲᱜᱟᱸᱣ ᱨᱮᱱ ᱨᱟᱡᱚ ᱠᱚᱫᱚ᱾ ᱫᱩᱞᱟᱹᱲᱤᱭᱟᱹ ᱵᱚᱭᱦᱟ ᱢᱤᱥᱨᱟ ᱠᱚ, ᱟᱯᱮ ᱮᱴᱟᱜ ᱮᱴᱟᱜ ᱟᱹᱰᱤ ᱩᱛᱟᱹᱨ ᱵᱟᱯᱞᱟ ᱠᱚᱯᱮ ᱧᱮᱞ ᱟᱠᱟᱫᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱛᱮᱦᱮᱧᱤᱧ ᱧᱮᱞ ᱦᱚᱪᱚᱭᱮᱫ ᱵᱚᱱᱟ ᱢᱤᱫᱴᱮᱡ ᱛᱷᱚᱲᱟ ᱡᱩᱫᱟᱹ ᱢᱟᱪᱷᱟ ᱵᱟᱯᱞᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱩᱫᱟᱞᱜᱩᱲᱤ ᱡᱮᱞᱟ ᱨᱮᱭᱟᱜ ᱵᱷᱮᱨᱜᱟᱸᱣ ᱢᱚᱦᱚᱠᱩᱢᱟ ᱡᱷᱟᱲᱜᱟᱸᱣ ᱟᱛᱳ ᱨᱮ᱾ ᱟᱨ ᱚᱸᱰᱮᱱ ᱠᱚ ᱨᱟᱡᱚ ᱫᱚ ᱵᱚᱪᱷᱚᱨ ᱵᱚᱪᱷᱚᱨ ᱜᱮ ᱡᱷᱮᱸᱴ ᱪᱟᱸᱫᱳ ᱨᱮ ᱨᱚᱴᱮ ᱵᱟᱯᱞᱟ ᱠᱟᱛᱮᱫ ᱢᱟᱱᱮ ᱫᱟᱜ ᱨᱟᱡᱟ ᱴᱷᱮᱡ ᱠᱚ ᱟᱨᱚᱡᱚᱜᱼᱟ, ᱢᱮᱛᱟᱜ ᱢᱮ ᱴᱷᱟᱹᱠᱩᱨ ᱡᱤᱣ ᱴᱷᱮᱡ ᱠᱚ ᱟᱨᱚᱡᱚᱜᱼᱟ, ᱡᱮᱢᱚᱱ ᱫᱟᱜ ᱮ ᱠᱩᱞ ᱟᱠᱚ᱾ ᱟᱨ ᱚᱱᱟᱛᱮ ᱵᱚᱪᱷᱚᱨ ᱵᱚᱪᱷᱚᱨ ᱜᱮ ᱡᱷᱮᱸᱴ ᱪᱟᱸᱫᱳ ᱩᱱᱠᱩ ᱫᱚ ᱨᱚᱴᱮ ᱠᱚ ᱵᱟᱯᱞᱟ ᱠᱚᱣᱟ᱾ ᱟᱨ ᱵᱟᱯᱞᱟ ᱠᱟᱛᱮ ᱩᱱᱠᱤᱱ ᱨᱚᱴᱮ ᱫᱚ ᱫᱟᱜ ᱨᱮᱠᱚ ᱟᱲᱟᱜ ᱠᱟᱠᱤᱱᱟ᱾ ᱟᱨ ᱟᱹᱰᱤ ᱢᱚᱡᱽ ᱥᱟᱡᱟᱣ ᱥᱟᱯᱲᱟᱣ ᱠᱟᱛᱮ ᱵᱮᱱᱰ ᱟᱱᱛᱮ ᱩᱱᱠᱤᱱ ᱨᱚᱴᱮ ᱫᱚ ᱛᱮᱦᱮᱧ ᱟᱹᱰᱤ ᱨᱟᱹᱥᱠᱟᱹ ᱠᱚ ᱵᱟᱯᱞᱟ ᱠᱮᱫ ᱠᱤᱱᱟ᱾ আজি আমাৰ ভেকুলী বিয়া। এই ভেকুলী বিয়াটো আমি শৰণীয়া কছাৰী জনগোষ্ঠীয়ে আমি তাৰমানে বস্তু এই হেৰি কৰোঁ, এই ভেকুলী বিয়া পাতোঁ। আজি জেঠ মাহত আমি ভেকুলী বিয়াটো আমাৰ মহিলাসকল, আমাৰ পুৰুষসকলে তাৰমানে সকলোৱে মিলিয়ে তাৰমানে আমি এই ভেকুলী বিয়াটো পতা হয়। যিহেতু আমি আজি জেঠ মাহলৈকে আমি এতিয়া কঠীয়া আমি সিঁচিব পৰা নাই, একে পানী নাই দবলত, সেইটো কাৰণে আমি ভেকুলী বিয়াৰ যোগেদি আমি তাৰমানে বৰষুণ আহক, এইটোৱে আমি কামনা কৰিছোঁ। গতিকে আমি আৰু কি ক'ম, গতিকে প্ৰতি বছৰে এই বস্তুটো আমি 18 বছৰ হৈছে, 18 বছৰ, হয়, হয়। হয়। বেম পাতি দেখিছে, হয়, ঠিকে আছে। আমি তাৰমানে এই ভেকুলী বিয়া পাতিলে আমি তাৰমানে ভেকুলী, এই এনেকৈ তাৰমানে দৰা কইনা আমি সেইটো হেৰি কৰা হয়। আৰু তাৰমানে আমাৰ যিখিনি শৰণীয়া যিখিনি জনগোষ্ঠীৰ আমি তাৰমানে এই ঢেঁকী হওক, এইবিলাক চুৰ কৰি আনিব লাগে, চেপা হওক, জাকৈ হওক, এইবিলাক আমি চুৰ কৰি আনি কিনে আমি তাৰমানে গেট বনোৱা হয় আৰু কি বোলে এইটো মাটিমুই, মাটিমুই, কোদাল, অন্যান্য সামগ্ৰীৰ আমি তাৰমানে গেটবিলাক এইটো পৰিধান কৰা হয়। গতিকে আমি এই বস্তুটো এনেকৈ আমি তাৰমানে অনুষ্ঠানটো আমি কৰি থাকোঁ। মানুহৰ দিৱস আছিলে, কইনাজনী বিদায় দিয়া যায়। হয়। গতিকে আজি দেখিলোঁ আপোনালোকে ঢেলযোগে পানী টুকুৰাই দিছে। ইয়াৰ কাৰণ? এই কাৰণটো আমাৰ বিশেষকৈ মই ইমান অভিজ্ঞ ব্যক্তি নহয় যদিও এই যে ভেকুলী পাতিলে ভেকুলী ক'ৰ পৰা আনে? এইয়া বনৰ পৰা, হাবিৰ পৰা লৈ আহোঁ, ক'ৰবাৰ খালৰ পৰা লৈ আহোঁ। আনি ধৰি থওঁ খালৈটোত। হয়, হয়। ধৰি এই দৰা কইনা হাতত পানী তোলোঁ, গা ধুৱাওঁ, গা ধুই তাতে বিয়াত বহাওঁ। বামুণ লাগে, 3 বছৰ বামুণ দিলোঁ। এতিয়া কিন্তু গেটি এইয়া পূজাৰীয়ে পূজা কৰে। তাৰমানে নুলুজি, এতিয়া বেম পাতি বজাওঁ, পানী তোলোঁ, ফূৰ্তি কৰোঁ। চবে আমি বহুত দিন, আমাৰ 18 বছৰ হ'ল, আমি পাতছোঁ। আমি আগতে পাতছোঁ, যাত্ৰা আমি পাতছোঁ। তাৰপিছত সেই ভেকুলীকেইটা দেখা পালোঁ, আপোনালোকে ভেলত মানে অ', উঠে, উঠে, উঠে। কিয়? নহয়, যাব সিহঁতে পানীত, সিহঁতে মাতব আৰু লগ মাতব নহয়। লগ মাতি বৰষুণ দিব, নাৱত উঠি গ'ল। এই সিহঁতে লৈ আহিব, দিব ৰাতি বৰষুণ দিব চাই। অ', দিব, দিব চাই। এই আইতা।